แล้วครับ ทุกอย่าง ดึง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  นี่ก็ดึกแล้วคนดี มานอนตาพี่ให้ยอมหลับนอน ดึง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  สวดมนต์ให้พร แล้วนะขวัญอ่อนให้เจ้านอนฝันดี ดึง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  ตัวก็ตัวเท่ากัน น่ะ โอ้จอมขวัญไม่ยอมหลับนอน ตึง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  สวดมนต์ให้พร แล้วนะขวัญอ่อนให้เจ้านอนฝันดี ตึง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  ป๊าด เจ้าคือแต่งตัวรูปหล่อแท้มื้อนี้ มื้อนี้สิไปทำบุญแต่เช้า โอ้ สิไปทำบุญเพราะว่ามื้อนี้มันวันพระ วันนี้เป็นวันพระ วันพระแล้วก็เขาเอิ้นว่าเข้าประดับดินของอีสานบ้านเฮาตัว โอ้ ผมบ่เคยพลาดเลยทุกปีครับ เพราะว่าต้องไปเอาเข้าให้ เฮ็ดให้ บรรพบุรุษ บรรพบุรุษ ใช่ครับ ครับ อ๋อ มิน่าล่ะ เวลาย่างไปไสมาไส สิมีเข้าที่เขาเอาวางไว้ตามต้นไม้ต้นตอก หลายตัว อยู่นำกระแทนนาแน่ อยู่เถียงนาน้อย แม่น อยู่อันย่าปูตา ย่าปูแหก ย่าปูแหก ย่าปูตา เนี่ยว่า โอ้ นี่บ่ได้เลย คนอีสานบ้านเฮานี่ หรือว่าพี่น้องประชาชนคนไทย ครับ พากันเฮ็ดบุญสุนทานดีคักขนาด มื้อวานนี่ก็ โอ้ย ข่าวยิ้มเปื่อยๆ ว่าแม่นดารากันเนาะ ร่ำรวยพวยเหยียบไปตามๆ กัน ผู้ลางคนก็เอาลอตเตอรี่มากองไว้อยู่หม่องนอน แล้วก็ยิงแขวแกกแสก อันนั้นถืกหลายบ่ ถืกหลายเด้นั่น บ่แม่นถืกหลาย เป็นหยัง เอามาบอกหมู่ว่าข้อยขอลาโลกก่อน คือว่าจังซั่น บาเบียมาแล้ว สวัสดีทุกคน สวัสดีทุกคน สวัสดี รอพี่น้องนะครับ เพราะว่ามื้อนี้นะครับ สิพาพี่น้องไปทำบุญ ทำบุญสุนทานเป็นมื้อ มื้อนี้เป็นมื้อสำคัญเลยล่ะ เป็นวันพระ วันพระใหญ่เลยนะ วันนี้ มื้อนี้เป็นมื้อสันวันดี เป็นมื้ออัตตะโตก โตกไม้นี้เป็นโตกแม่ใหญ่จันทร์ คือเว้าดีนะ ขันไม้นี้เป็นขันไม้แก้ว ผู้ข้าเว้าแล้วก็ว่ามาเด้อขวัญเอ้ย สวัสดีจ้าน้องบาเบีย สวัสดีค่ะ น้องพร น้องพรขอนแก่นครับ อ๋อ สาวพรขอนแก่นนี่ตำบักหุ่งแซ่บๆ จำได้แล้ว เจ้าเคยกินอยู่บ่ เพิ่นบอกว่าจำไอ้จักโกหนึ่งกับเต๋าวันนาได้อยู่ เจ้าเคยกินบ่ เคยกิน เคยกิน เจ้าสิเอาเผ็ดแบบใด เอาสิดีกว่า ของแซ่บตัวนั้น อ้าย เจ้าฮู้จักของแซ่บอยู่บ่ ซุปเปอร์เผ็ดยังมีอีกเลย มีแบบเผ็ดแบบซุปเปอร์เลยทีเดียวนี่ ซุปเปอร์เลย โอ้ย มาบอกเป็นตา มาบอกเป็นตาข่อยนี่แท้ อ๋อ มันก็เวลามันบ่ส่วงเนาะ เวลากินตำบักหุ่งแซ่บๆ นี่ ครับผม โอ้ มันสุดยอด โดยเฉพาะไปเบิ่งหมอลำแล้วก็มานอน สอดแจ้งขึ้นมาก็ต้องกินตำบักหุ่ง ตอนนี้วงหมอลำต่างๆ เตรียมตัวแล้ว เตรียมตัวแล้ว สุดยอดเลยบ่อ้าย โอ้ย ซ้อมใหญ่กันมาลึกกึกกึยเลย โอ้ เตรียม ปีนี้ยิ่งใหญ่เลยเขาเจ้า โอ้ ฤดูกาลนี่ โอ้ สิไปวงใดก่อนเนาะผม งัดแต่ของดีออกมาสู้กันว่ะ คือสิไปวงพ่อใหญ่ไพเนาะ อ้าว อันวงนั้นบ่คือเด้นั่น โอ้ย ของดีตัวนั้น เวลาจะมีอันแขก เจ้าหน้าที่ แขกบ่ได้รับเชิญมานี่หั่นแล่น วงหยัง วงไฮโลนั่นแหละ เพิ่นมาชวนกันเข้ามาแล้ว สวัสดีครับ โอ้ พี่น้องทางเพจเข้ามาแต่เช้าเลยอ้าย มื้อนี้ เพราะว่าเพิ่นสิไป เพราะว่านัดกันไว้เด้ มื้อนี้สิพาพี่น้องไปทำบุญเนาะ คุณยายแก้ว ว่าจังได๋จ้า คุณยายแต้ว โอ้ ครับผม คุณนายแต้วเข้ามา คุณนายแต้ว คุณกระปุกเด้อ คุณน้อย สวัสดีครับผม สวัสดีค่ะ กระปุกสวัสดีค่ะ กระปุกออมสินพร้อมเด้ บ่แม่นกระปุกธรรมดาเด้อ้าย โอ้ กระปุกออมสิน กระปุกออมสิน ใหญ่ ครับ ใหญ่ บ่ กระปุกน้อยครับผม เรียกว่ากระปุกใหญ่นะครับ เพิ่นใส่อันน้อยๆ นะครับ กระปุกออมสินครับผม มื้อนี้สิพาไปทำบุญครับ ก็เลยพ้อพี่น้องยามมื้อเช้าครับ เติ้นบ้านสวน ว่ายังไงฮะ นะครับ พี่น้องเข้ามาทักทายกันมากมายเลย บ่พื้นทำบุญนี่เนาะ ทำบุญประเพณีแบบ ครับ อีสานนี่ ยกให้ไอ้เต่างอย เต่างอยบ่ พี่น้องชาวไทยพวน เขาไทยเลย ไทยพวน ไทยเลย พี่น้องผู้ไทย ครับผม โอ้ย เฮ็ดบุญดีคัก แล้วก็พี่น้องไอ้ผู้ไทย พี่น้องไอ้ผู้ไทยนี่ ครับ ไปอยู่ไอ้หิน ครับ ทาง สปป.ลาวนี่ หิน ทุ่งไหหินเยอะ ครับ มากเลยเนาะ บุญข้าวประดับดิน อ๋อ โอ้ แม่นๆ มื้อนี้บุญข้าวประดับดินนะครับ เดี๋ยวไอ้ดีเจโก ไอ้จังโก้กับเต๋าบรรณานะครับ มื้อนี้สิไปทำบุญข้าวประดับดิน ข้าวประดับดิน นะครับ เพื่อที่จะนำอาหารนะครับ ไปให้บรรพบุรุษเฮา โอ้ นะครับผม ร่วมทำบุญ สาธุนะครับ ให้ได้บุญหลายๆ เด้อพี่น้อง ครับ นะครับ คุณประสิทธิ์ครับผม เดี๋ยวไปทำบุญนำกันนะครับ เดี๋ยวจบรายการไปทำบุญนำกัน แล้วก็ขอบคุณไปยังเอฟซีที่ชมรายการเสียงลำยามบ่ายอยู่ในขณะนี้ เพราะว่าเฮาเข้ารายการเรียบร้อยแล้วเนาะ แม่นๆ นะครับ พี่น้อง ไป ไปเรื่อยๆ เลยนะครับผม บ่ สบายสบาย สบาย ฟรีสไตล์ สไตล์จังโก้หนึ่งเต๋าบ้านนา เพราะว่าทั้งเพจทั้งยูทูบนะครับ มันจะเข้าพร้อมกัน เข้าพร้อมกัน มันจังม่วน มันจังม่วน ครับ เขาเอิ้นว่ามันจังเรียว เรียว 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 ครับผม เฮงๆ หมานๆ ทุกท่านเด้อ โอ้ โอ้ ดีดีดี มื้อวานเป็นไหน ถามข่าว ถามข่าว อ๋อ มื้อวานนี่ มีผู้ใดไอ้โชคดีบ้างเนาะ มีหลาย แล้วก็คนพลทองบ้านเราถูก 12 ล้าน โอ้โห ร้อยเอ็ดอีกแล้ว ไอ้ร้อยเอ็ดอีกแล้ว ห้วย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  โอ้ ผมก็งึดคือกัน ร้อยเอ็ด รางวัลตอนนี้นี่ บ่ซื้อ คันพี่น้องอยากถืกรางวัลที่ 1 ไปซื้อเอาอยู่ร้อยเอ็ดเด้อ โอ้ อีหลีอ้าย โอ้ย งวดหน้าข่อยสิขอทัวร์ร้อยเอ็ด แล้วก็หาซื้อซุหม่องก่อน ไปตัว ข่อยสินำหาซื้อคือกันล่ะ คันข่อยฮู้ว่ามันอยู่ร้อยเอ็ด อันคันสิออกดูปาน ถ้าได้ยินข่าวว่าเติ้นบ้านสวนไปขายอยู่ไส ข่อยสินำอยู่ ดูดี ดูดีนะครับ ผู้หญิงบ้านกำลังรับชม สวัสดีจ้า โอ้ เป็นคน นะครับ เป็นคน คุณวินา เป็นคนอินดี้นี่ นี่บ้านๆ นี่ แม่น แสดงว่าเป็นคนอินดี้ วิภารัตน์ สวัสดีครับผม ครับผม เข้ามาทักทายกันเด้อครับ ป้าแอดครับผม สวัสดีครับ กำลังรับชม อ้าย มื้อนี้พี่น้องเข้ามาหลาย เข้ามาหลาย เข้ามาหลาย เพราะว่าพี่น้องสิไปทำบุญนำนะครับ โอเค คุณสุทัศน์ สวัสดีครับ นะครับ เข้ามา เดี๋ยวจะหน่อยช่วงหน้าสิเอาของไปทำบุญมาโชว์พี่น้อง ว่ามีอีหยังแน่บ่ ถูกต้องครับ เจ้ามีอยู่บ่ ว้าย เตรียมตัวไว้เลยเด้อข่อย แน่ ให้ฟังผลงาน เบิ่งหันฟังเขื่อนน้ำเงิมเนาะ แม่น บัดที่นี่ฟังผลงานเพลงนี้ครับ ครับผม รักช้ำที่งานใหม่ครับท่าน สวัสดี แต่แต่งสวัสดีครับคุณป้าแป้ง นี่ มาแต่เช้าแม่น เดี๋ยว เพราะว่ามื้อนี้นี่บ่เป็นหยังเด้อพี่น้อง เพราะว่ามื้อนี้สิพาพี่น้องไปทำบุญ เดี๋ยวสิเอาของไปทำบุญมาให้พี่น้องเบิ่งว่ามีหยังแน่มื้อนี้นะครับ เดี๋ยวไปเอาบุญเอาคุณนำกันนะครับ ครับผม เดี๋ยวทักทายกันไปแบบสนุกสนานนะครับ มื้อนี้แบบเอาสบายๆ เด้อพี่น้องครับ เพราะว่าพ้อกันแต่เช้าจักหน่อยนะครับ นิมนต์พระคุณเจ้าเพิ่นไว้ 8 โมงครึ่ง ใกล้ละ ใกล้ละนะครับ จบรายการนะครับ ออกจากรายการนะครับ ออกจากหน้าเพจก็สิเดินทางไปทำบุญกันนะครับ อย่าลืมนะครับพี่น้องครับ ไปทำบุญ มื้อนี้เป็นวันพระใหญ่ของเฮานะครับ ของประเพณีนะครับ บุญข้าวประดับดินของชาวอีสานบ้านเฮา นั่นก็คือการที่เฮาได้นำข้าวนะครับ ไปเพื่อที่จะไปให้บรรพบุรุษนะครับ ที่เพิ่นล่วงลับไปแล้วพี่น้องครับนะครับ เอาไปให้เพิ่นกิน บอกง่ายๆว่า ถ้าบ้านเฮาเอิ้นว่าเอาข้าวไปให้ผีกินนะครับ เอาข้าวไปให้ผีกินนะครับ ผีบ้านผีเมืองนะครับ ญาติพี่น้องนะครับ ผู้ล่วงลับ ผู้ที่สูญเสียไปเนาะพี่น้องเนาะ เพิ่นว่ากันจั่งซั้นนะ พี่น้อง ไอ้ผู้เฒ่าผู้แก่นะครับ ผู้เฒ่าผู้แก่เพิ่นสิบอกว่า อย่าลืมเด้อนะครับ ครับผม คุณสมศักดิ์ อ๋อ ไป ครับผม กำลังจะเดินทางแล้วครับผม เดี๋ยวไปพร้อมกัน อ่ะ เดี๋ยวพี่น้องจะเบิ่ง เดี๋ยวพี่น้องเบิ่งนะครับ ว่ามีหยังแน่นะครับ การที่เฮา บรรพบุรุษ สิไป บรรพบุรุษเพิ่นสิได้อีหยังแน่ รับอีหยังแน่นะครับ เยอะแยะเลยนะครับ โอ้โห โดยเฉพาะคุณแม่ยายจันนี่เนาะ เพิ่นมักกินหยังแน่ ครับผม นี่ โอ้โห นะ มื้อนี้นะครับ พี่น้องครับ อันนี้นะครับ โอ้ นี่ เตรียมไว้แล้ว เตรียมไว้แล้วก็คือว่า มื้อนี้สิพาพี่น้องไปเอาบุญเอาคุณนี่ ไปเอาบุญนำกันเลยนะครับ นี่ โอ้ บ่ว่าสิเป็นข้าวตอกแตก ข้าวนางเล็ดนะครับ ข้าวกระยาสารท โอ้ พี่น้องครับ มื้อนี้นะครับ แล้วก็มีผ้าขาว ผ้าห่มนะครับ โอ้ หาเพิ่นหนาวเพิ่นหยัง หาแม่จันลาวหนาว ครับ ลาวไปเป็นนางฟ้า หาลาวหนาว ลาวมักกินเบอร์เกอร์ ลาวมักกินเบอร์เกอร์ก็มีไปให้นะครับ กาแฟกับเบอร์เกอร์นะครับ โอ้ ปูเด้ของเรานะครับ มีดอกไม้ธูปเทียน อาหารการกินแบบเยอะแยะมากเลยนะครับ โอ้ เดี๋ยวพี่น้องเดี๋ยวไปเอาบุญนำกัน โอ้ เป็นของจริงดีว่ะนี่เนาะ มื้อนี้เฮาสิคุยกันเรื่องสบายๆ ในเรื่องการทำบุญเด้อพี่น้องเด้อนะครับ ครับผม เพราะว่ามันเป็นมื้อสำคัญอีหลีนะครับ ของพี่น้อง โอ้ ชาวอีสานบ้านเฮา โอ้ นะครับ เป็นประเพณีขนบธรรมเนียมประเพณีประจำปีเลยก็เลย นี่ ก็ว่าได้เนาะ เพราะฉะนั้นเนี่ยพี่น้องป้องปายผู้ใดเตรียมการในตอนเช้าๆ นี้เนาะ แม่นแล้ว ผู้ลางคนก็ห่อข้าวต้มขนมตัว ครับผม สำบายดีลูกหลานสู่กูทุกคน แม่ตุ๊ ตอนนี้แม่ยายตุ๊ตุ๊ก็ห่อข้าวต้มขนมข้าวผัดนะ ไปตู้เจ้า เจ้าไปพร้อมข่อยบ่นี่ ไปนำกัน เพราะว่านิมนต์อันครูบาเพิ่นไว้แล้ว นิมนต์ครูบาไว้ดีตอน 8 โมงครึ่งนะครับ โอ้ 9 โมงนะครับ เขาเห็นยามมื้อเช้า ตอนนี้แม่ยายอยู่วัดเด้ อยู่มันบ่มีเกณฑ์หรอก ไปดิวไปถ่าเลย เพิ่น คือว่าเพิ่นไปก่อนตั้งแต่เดิกเด้ครับ ไปก่อนแต่เดิก เพิ่นไปทำก่อน เดี๋ยวเฮา เพราะว่าเฮายังติดรายการอยู่ แม่ใหญ่เพิ่นก็เอาของไปหลายๆ เพราะว่าเพิ่นนี่ก็หน่วยทำบุญคนหนึ่ง โอ้ย อันนั้นบ่พลาดเลย ครับ สายมู สายมู สายมูคุณแม่ใหญ่นะครับ คุณตาทอน แล้วก็ นะครับ นิโมก็ว่าสิไปนำหมู่คือกัน ไปบ่ นิโมไปอยู่บ่ นิโม เอานิโมโชว์ เอฟซีเนี่ย โอ้ย นิโม น้องนิโมก็จะไปครับ ครับ นิโมไปไหมครับ เนาะ ไปคือกัน นิโมมีอะไรไปกินบ้างครับ อ๋อ นิโมรัก นิโมรักไหม นิโมรักเอฟซีไหมครับ โอเค เก่งคักเก่งแน่นี่แม่บอกกับเป็นมนุษย์คักๆ ตัวนี้ ไปรับตังค์ ไปรับตังค์ ไปรับตังค์เลย ค่าร างวัล ค่าตัวมี อ่ะ พี่น้องครับ ขอต้อนรับพี่น้องครับ เข้าสู่สวนบักนาวเนาะ เฮา ครับ มีแต่คุยกัน บ่ได้เว้ากับพี่น้องเลย บรรยากาศรายการเสียงลำยามบ่ายกันหน่อย จังโกดังครับ เอาปันนานะครับผม ครับ จบลงไปคือรักช้ำที่งานไหม ขอบคุณที่พี่น้องให้กำลังใจกับรายการนี้อย่างอุ่นหนาฝาคั่ง ครับผม วันนี้เป็นวันทำบุญ เป็นวันทำบุญนะครับ ทั่ว เป็นวันพิเศษเลย นะครับ พี่น้องฟังไปสู่ขู่สู่คนทำบุญกันแต่เช้าๆ เนาะ แม่นครับ ขอบพระคุณหลายๆ ให้ฟังผลงานเพลง รอพี่ที่คำชะโนดครับ ป๊าด ผู้ใดได้ไปไหว้แถวคำชะโนดคือสิได้บุญหลายคือกันเนาะ ครับผม สวัสดี สวัสดีครับ คุณกำลัง มื้อนี้พี่น้องครับ เอาเรียวๆ เด้อพี่น้อง เฮาสบายๆ เป็นว่ามื้อบุญมื้อคุณดีๆ เป็นมื้อสำคัญนะครับ สำคัญเพราะว่าตั้งใจอีหลีนะครับ ตั้งใจที่สิไปเอาข้าวเอาน้ำให้บรรพบุรุษนี่คือแบบปีละเทื่อเนาะ สุดยอด ปีละเทื่อนี่เฮาสิบ่พลาดนะครับ พอได้เวลาจังโกก็มาคือเก่า ขอฝากเสียงลำเสียงว้าว ผสมสายลม ไปหาแฟนแฟน แต่ผมจังโก้หนึ่ง ผมเต่าบ้านนา คิดฮอดเหลือแสน ขอฝากเสียงลำเสียงแคน ไปหาแฟนแฟน เสียงลำยามบ่าย เว้าถึงเรื่องพี่น้องทางเต่างอยนะครับ เฮาก็ขาดบ่ได้ลืมบ่ได้นะครับ สำหรับเจ๊กุ้งนะครับ เพิ่นเป็นไอ้ผู้มีพระคุณสำหรับรายการเฮา นั่น ครับ นั่นก็คือเพิ่นเป็นไอ้ผู้สนับสนุนรายการ อย่าง ส่งเสริมรายการ อย่างเป็นทางการ อย่างเป็นทางการเลย แล้วก็ที่นี่นะครับ อยู่ร้านเพิ่นนะครับ อยู่พญาเต่างอย พี่น้องไป ถ้าเกิดว่าไปร้านพญาเต่างอย ให้แวะไปหาเจ๊กุ้งนะครับ เสื้อผ้าเพิ่นงามงามพี่น้องครับ นี่นะครับ แล้วก็มีเอฟซีเพิ่นไอ้ เสื้อเต่างอย เพิ่นไอ้เขียนแชทไลน์เข้ามาเนาะ ครับผม ผ้าลายๆ ลองคล้องคอเบิ่ง คล้องคอ นี่ คล้องคอ นี่ผ้าลายๆ คล้องคอไว้เลยตอนนี้ พี่น้องลองเบิ่งว่านี่เห็นบ่ มันสิมีความวิเศษขึ้นมาทันทีเลย แม่นนะ เสื้อเต่างอยนะครับ คอลเลคชันใหม่มาแล้วนะครับ ของเด็กน้อยก็มีเด้อพี่น้องครับ มีบ่ มีบ่ มี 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 วัดโต นะครับ ของลูกหลานนะครับ ที่ไป สวัสดีครับ ผมก็อยากจะไปเยี่ยมเต่างอย อยากได้แบบสวยๆ แบบนี้นะครับ ของเด็กน้อยนะครับผม นี่ ของสวยๆ งามๆ ของคุณพ่อคุณแม่ ของคุณหญิงคุณนาย หญิงคุณนาย มีครับ สวยงาม สุดยอด งามอีหลีพี่น้อง งาม งามขนาดเลยนะครับ เป็นผ้าที่เป็นผ้าพื้นเมืองของเพิ่น พี่น้องที่ไปเที่ยวไอ้งานไหลเรือไฟของพญาเต่างอยนี่ แวะเลย แวะเลย เป็นไอ้ โอ้ ตัวนี้ก็งามงาม อันนี้ผ้าถุงไอ้ ว่าไง ไอ้สาวศิลปินมันใส่อันฟ้อนก็ ปะทัว อันนี้นะครับ เดี๋ยว ตัวนี้นี่สิให้เพิ่นใส่ไอ้ แม่นครับ เอ็มวีใหม่เพิ่นเลย ตัวนี้นี่คือว่า งาม งาม มันเป็นสิ่งที่ว่าเจ๊กุ้งเพิ่นฝากมาให้สาวเสียงพิณ สาวเสียงพิณบ่ติใส่ ก็เลย เอ็มวีใหม่ครับ ก็เลยเอามาให้พี่น้องได้เบิ่งว่า อ๋อ สิ่นตัวนี้ล่ะเพิ่นสิใส่นี่ จักหน่อยนี่นะครับ โอ้ งามอีหลีนะครับ ป๊าด สุดยอด สุดยอด สวยงามมากเลย นี่ นะครับผม ของสวยของงามต้องยกให้เจ๊ เจ๊กุ้งที่อำเภอเต่างอย สวด สวดให้เพิ่นแด่ แล้วก็พี่น้องอย่าลืมนะครับ ที่อำเภอเต่างอยเฮานะครับ สิมีการรำบวงสรวง หรือว่าเขาเอิ้นว่า บุญประเพณี ประเพณีหยังก่อ ไหว้สา พญาเต่างอย งานไหว้สาพญาเต่างอยประจำเดือน ประจำปี ประจำปี แต่ว่า งานนี้จินตราผู้หลับเคยไปแบบยิ่งใหญ่ทุกปี ทุกปี ทุกปี ถูกต้อง แต่ว่าบัดนี้พี่น้องครับ ก็คือว่าวันที่ 11 นี่ ครับ มันสิเป็นมื้อซ้อมใหญ่ โอ้ นะครับ อันนี้คุณนายออยเพิ่นแจ้งมาทางรายการเฮาเนาะ กับเจ๊กุ้งเนาะ ครับ ทางสภาวัฒนธรรมนะครับ นายกสภาวัฒนธรรม หรือว่าประธานสภาวัฒนธรรมเพิ่นแจ้งเข้ามาทางรายการว่าให้ซอยโปรโมทให้นำแน่ เพราะฉะนั้นพี่น้อง ครับ ต้องไป ผม ได้ยินข่าว ได้ยินการปูประกาศ กระจายเสียงครั้งนี้ ครับผม วันที่เท่าไหร่อ้าย วันที่ 11 ครับผม เวลา กี่โมง 17 นาฬิกาครับ ก็คือตอนแลงนะครับผม ไป ไปฮอดก่อนแฮ่งดีเนาะ ไปฮอดก่อนไปรอเลยนะครับพี่น้อง ถ่ายคลิป ถ่ายคลิป และก็วันที่ 11 นะครับ เป็นวันซ้อมใหญ่นะพี่น้อง แต่งชุดเด้อ บ่แม่นว่า โอ้ ใส่เกิบแตะเด้ บ่แม่น ใส่ชุดงามๆ ไปเลยครับผม ยูนิฟอร์มที่จะออกวันจริง ถูกต้องครับ รันทรูเลย บุ้ย ง่ายๆ นะครับ อยู่ร้านพญาเต่างอยนะครับ เจ๊กุ้งเพิ่นบอกมาแล้ว รันทรูเลย ครับ แต่งตัวงามๆ ไปทุกคนเลยเด้อครับเด้อ และทีมงานเสียงลำยามบ่ายสิเก็บภาพนั้นมาออกรายการนั่นคือ ครับผม แล้วก็สิทีมงานเฮาไปรอแล้ว ไปรอ ไปรอแล้ว ครับ เพราะทีมงานเฮาต้องไปรอตั้งแต่วันที่ 7 ที่ 8 เพื่อเก็บบรรยากาศมาฝากแฟนๆ ทางทั่วโลก เฮ้ย อ่ะ เดินทางมาฮอดช่วงสุดท้ายของรายการเสียงลำยามบ่ายครับพี่น้องครับ จะปิดท้ายรายการด้วยผลงานเพลง พระธาตุหลวงครับ พระธาตุหลวงหลัง ก่อนสิเปิดก็สิพ้อกับสกู๊ปพิเศษ สกู๊ปพิเศษก็มีเนาะ ครับ คิดฮอดคิดถึงรายการนี้ครับ อย่าลืมกันละกัน ทุกวันเจอกันที่นี่ ครับผม ฝากกด Subscribe กดแชร์ กดไลค์ กดแชร์กันด้วยนะครับ ครับผม ใกล้ทะลุ 4 ล้านซับแล้วครับท่าน โอ้โห ขอบคุณมากๆ เลยนะครับ สำหรับวันนี้ก็หน่อยจังโก้หนึ่ง เต๋าบันนาครับ อำลาพาจากครับ สวัสดีครับ สวัสดีครับ แต่ละ ยอดเลย เดี๋ยวสิพาพี่น้องไปเอาบุญมื้อนี้นะครับผม ลารายการแล้วก็ไปเอาบุญ อ้ายเฮาไปเอาบุญกัน ไปเอาบุญเนาะ ไปทำบุญทำทานนะครับ โอ้ ไปทำบุญทำทานกันนะครับ เดี๋ยวสิลาพี่น้องทางแฟนเพจไปนำกันแล้วกันพี่น้องครับ เดี๋ยวสิบ่ทันเวลาเนาะครับเนาะ อ่ะ